여보세요? 예, 알겠습니다. 이따 하고 전화 드리겠습니다. 네. 예, 보내드리겠습니다. 네. 예, 여기까지. 예, 감사합니다. 수고하셨습니다. 네. 예? 아, 예, 감사합니다. 한 잔 따뜻한 걸로 좀 부탁합니다. 예. 사모님은 아, 한 개 아이스는 받았어요. 예. 감사합니다.
맞지? 여자가 없어서 그렇다. 그래. 애인이 없는 거 없어. 애인이 없어서. 이거 없나 봐. 건강하세요. 예. 가자. 내일 갔다 올까? 그래라, 그러면. 동생은 지금 푼것대로 바쁘다네. 어. 아빠 맨날 내한테 첫째라 그렇지. 그래. 커피도 있네. 잠깐만. 야, 내 타고 뒤에 출발. 안경 좀 닦아봐. 오케이. 물티슈 좀 더. 아, 네. 안경 이렇게 있다. 그건 좀 버리자. 아, 내일 갔다 와야 되겠다. 그래. 시우 있을 때. 그래. 내 혼자 갈 수 있고. 내 혼자 가봐. 그럼 내일은 내가 아빠 사드려야 돼. 맞지? 그래, 어버이날. 그래, 어버이날 내가 사드려. 닦아. 닦아라. 포항 공과대학. 지금 포항 간다고? 응.